ఈరోజు సుప్రీంకోర్టు ఇచ్చినటువంటి జడ్జిమెంట్ ఏదైతే ఉందో అది పూర్తి స్థాయిలో ఆదివాసులపైన తీరని అన్యాయంగా జరుగుతుందని ఆ జడ్జిమెంట్ ద్వారా మనకు తెలుస్తుంది. కాబట్టి దీనిని మరి ఏదైతే జడ్జిమెంట్ వచ్చిందో దీనిపై రాష్ట్ర ప్రభుత్వం పూర్తి స్థాయిలో సరైన వాదనలు వినిపించకపోవటమే ఈ జడ్జిమెంట్ యొక్క ఉద్దేశం. కాబట్టి మరి పూర్తి స్థాయిలో ఏదైతే సుప్రీంకోర్టు ఇచ్చిన జడ్జిమెంట్ ఉందో దీనిని సమీక్షించి రివ్యూ పిటిషన్ వేయవలసిందిగా ఆదివాసీ ఉపాధ్యాయ సంఘం తరఫున మేము గవర్నమెంట్కు విన్నవిస్తున్నాం. కనుక ఈరోజు భారతదేశంలో కాదు యావత్ ప్రపంచంలోనే ఆదివాసుల పరిస్థితులు దినదినంగా దిగజారిపోతున్నాయి. ఆదివాసులు జనాభా పరంగా ప్రతి 10 సంవత్సరాలు జరుగుతున్న సర్వేలో ఆదివాసుల జనాభా చాలా తగ్గుతూ ఉంది. కాబట్టి ఖచ్చితంగా మరి ఇట్లాంటి ఆదివాసులను వీళ్ళకు ఇంకా అభివృద్ధి దశలో తీసుకురావాలంటే వాళ్ళ కోసం ఏవైతే జీవోలు ప్రభుత్వాలు ఇచ్చినాయో వాటిని ఖచ్చితంగా ఇప్పుడున్నటువంటి ప్రభుత్వాలు కానీ ఇప్పుడున్నటువంటి సుప్రీంకోర్టులు కానీ కాపాడవలసిన బాధ్యత ఉంది. కానీ ఇటీవల ఏదైతే జీవో నెంబర్ 3 ఏదైతే ఉందో ఏజెన్సీ ప్రాంతంలో 100% ఆదివాసులకు ఇవ్వాలనే ఏదైతే జీవో నెంబర్ 3 ఉందో దీన్ని సుప్రీంకోర్టు లేదు ఇది చెల్లదు 50% మాత్రమే చెల్లుబాటు అవుతుంది అనడం వలన ఆదివాసులు ఇప్పుడిప్పుడే అభివృద్ధి బాటలో ప్రయాణం చేస్తున్న తరుణంలో మరి ఇట్లాంటి జడ్జిమెంట్ రావడం ఆదివాసులకు తీరని నష్టమని మేము భావిస్తున్నాం. ఎందుకంటే గతంలో జరిగినటువంటి ఏదైతే అపాయింట్మెంట్లు కానీ ప్రమోషన్లు కానీ ఉన్నాయో అందులో చాలా మటుకు గిరిజనేతరులకు ప్రమోషన్ పోవడం జరిగింది. ఏదైతే జీవో నెంబర్ 3 వచ్చిందో దాని ద్వారా చాలామంది ఆదివాసులకు అపాయింట్మెంట్లో కానీ ప్రమోషన్లో కానీ నియామకాల్లో కానీ కొంత లాభం జరిగింది. సో దీన్ని మళ్ళీ 50% అని తగ్గించడం అంటే అది రాజ్యాంగం అంటే ఆదివాసుల మనోభావాలను ఆదివాసుల సంస్కృతి సాంప్రదాయాలను అలాగే 5వ షెడ్యూల్ ప్రాంతాన్ని కూడా ధిక్కరించినట్టే అవుతుంది. కాబట్టి పూర్తి స్థాయిలో ఏదైతే జడ్జిమెంట్ వచ్చిందో దీన్ని మళ్ళీ రివ్యూ పిటిషన్ వేస్తూ స్టేట్ గవర్నమెంట్ అలాగే కేంద్ర ప్రభుత్వం కూడా దీనిలో చొరవ చూపించి ఆదివాసులకు యావత్ భారతదేశంలో ఉన్నటువంటి ఆదివాసులకు మేలు కల్పించేటట్టుగా తిరిగి ఆ జడ్జిమెంట్ను పునఃసమీక్షించి ఈ జీవో నెంబర్ 3ని యథావిధిగా ఉంచడానికి కృషి చేయాలని ఆదివాసీ టీచర్స్ అసోసియేషన్ తెలంగాణ శాఖ తరఫున మేము డిమాండ్ చేస్తున్నాం. ఆదివాసీ టీచర్ అసోసియేషన్ రాష్ట్ర బాడీ తరఫున నమ్మటು ఇది విచారణ గోష్ఠి నాడు ఆదివాసీ వ్యవహారాల సేర్ మంతకి ఏదైతే సుప్రీంకోర్టు సీత జడ్జిమెంట్ మంతయో ఆ జడ్జిమెంట్ వలన ఆదివాసులకు చాలా నష్టం జరిగంత భవిష్యత్తున వీళ్ళ ఏదైతే ఎదుగుదల మందై అది ఎదుగుదల అయిన వాళ్ళు పూర్తి స్థాయిలో ఎదుగువగానే ఇంక బదైతే పరిస్థితి మంత చేనగట్టలికి ఉండే కింది స్థాయి దాంతారు. కాబట్టి ఖచ్చితంగా ఆదివాసులకు ముందు అభివృద్ధి దశలో దాయనైతే బదైతే జడ్జిమెంట్స్ ఇస్తే తాను పూర్తి స్థాయిలో రివ్యూ పిటిషన్ స్టేట్ గవర్నమెంట్ వాడిసి పూర్తి స్థాయిలో ఆర్గ్యుమెంట్ సుప్రీంకోర్టు నాకు ఇస్తే ఖచ్చితంగా ఆ జీవో నెంబర్ 3 అనే యథాస్థితిగా మంచిగా ఆదివాసులకు ఎంతో కొంత మేలు జరగాల అవకాశం అంతా తెలియసొస్తే బదైతే 50% ఇన్న వాళ్ళు జడ్జిమెంట్ ఇంకా సీతాయో అది 50% సీవాల వలన ఇంకే 100% మనకే మాకు 30% లాభం ఆసేమంతా. సో 50% ఆదివాసులకు వరోర్గిరి ఉద్యోగాలు పోయాయో. కాబట్టి పూర్తి స్థాయిలో ఆదివాసీ సమాజం ఓరిగిరి రాజకీయంగా మందవచ్చు తెలివసత్తుకే సంఘపరంగా మందవచ్చు సముదిరిగిరి ఉంది ఆశికొని తేనుకోరో ఖచ్చితంగా ఉంది నిర్ణయం వాసి సుప్రీంకోర్టు మళ్ళీ రివ్యూ పిటిషన్ వాటంसाठी నమ్మట ఆదివాసీ టీచర్ అసోసియేషన్ తరఫున కంకణం కడుతాం. కాబట్టి సముదిరి నిమిటిగిరే మావ దారితగ వాసి సముదిరి నమ్మట ఉంది ఇజ్జికును సుప్రీంకోర్టుగా సీనియర్ లాయర్ వచ్చి రివ్యూ పిటిషన్ వాటంతం తాను పూర్తి స్థాయి మద్దతు సీఎన్ఏజర్ నన్ను కోరుకున్నాను. తెలుగుకి సొత్తుకే నేను బదైతే ఏజెన్సీ ఏదైతే పంచాయతీరాజ్ యాక్ట్ ప్రకారం బదైతే సర్పంచ్ ఎంపీటీసీ జడ్పీటీసీ మంతంగా ఫ్యూచర్గా మాకు భవ్యమన్నము ఫ్యూచర్గా మొత్తం ఆదివాసులు రాజకీయంగా ఎదగలేనికి అవకాశం అన్నాం. కాబట్టి ఖచ్చితంగా నమ్మట రాజకీయంగా అతీతంగా రాజకీయ నాయకులు ఖచ్చితంగా సంఘాలు ఖచ్చితంగా మేధావులు ఖచ్చితంగా ఆలోచించవలసిన తరుణం ఇదే. కాబట్టి ఖచ్చితంగా ఇది సంఘం మత సంఘం విన్నవాకనే సముదిర్ ఉంది ఆశకును तेन विचारण की समदीर उंदी आसी बतल कीते बहाना अंतिनोड विचार की नम्बर ఢిల్లీ సంజీకు రివ్యూ పిటిషన్ వాటి అవసరం అంతా. కాబట్టి తేనుకు వివిధ సంఘాల బాధ్యతలు మేమంత సమాచారం సందిగి క్రోడీకరించి సమదీర్ జాతి ఉన్నతికై కాపాడడం సాటి సమదీర్ సంఘాలు గుంజాయని జరే లెక్చర్ మంత్రం జయ ఆదివాసి.